안녕하세요. 오늘은 C스톡으로 구매했던 QK75를 조립해 보도록 할게요. 스테빌라이저, 아울렛 스테빌라이저가 들어있고요. 설명서 들어있고요. 리본 케이블, 그리고 캐스켓 러버, 나사 뭐 이런 것들인 것 같아요. 그리고 동글 들어있고요. 보관판은 폴리카보넷 구매해봤고 약간 말랑말랑하게 빌드해 볼 거라서 퀄리 케이스는 약간 폼떡으로 가는 게 좀 좋은 것 같아서 여기 폼까지 같이 포함이 되어 있고 크림색으로 구매를 했고요. C스톡이지만 크림색은 얼마 때 2만원이 더 추가로 들었던 것 같아요. 이렇게 보면 안에 밑에 케이스 폼이 들어있고 그리고 뒤에는 이렇게 퀄리 케이스 되게 이뻐요. 퀄리 케이스 하트 모양까지 뿅뿅 되어 있습니다. 전부 테프론 테이프를 부착을 했고요. 윤활을 할 때는 이 정도로 얇게 펴 바른다고 생각하시면 되고 뭐 약간 너무 이것 때문에 이렇게 스트레스 받아 할 필요는 없을 것 같아요. 스테이블라이저는 모두 체결을 했습니다. 좋아. 난치 이걸로 바로 해볼게요. 여기 그거 하실 때 요거 닿지 않게 조심하세요. 열려라. 상판을 이렇게 하면은 짜잔 하고 열립니다. 짜잔 하고 열렸고 기보강 흡음재만 넣는 걸로 할게요. 일단 요렇게 들어가려고 하면은 요 부분을 잘라내야 되거든요. 요 부분만 칼로 잘라내도록 하겠습니다. 크게 뭐 이렇게 해서 좀 늘려서 이렇게 아이고 이렇게 자르면 조금 더 깨끗하게 자를 수 있을 것 같아요. 잘 떨어져 나갔죠? 그런 식으로 그냥 올려주시면 될 것 같아요. 그럼 이렇게 이쁘게 안착이 되어 있는 걸 볼 수 있습니다. 자, 저는 보관판을 이 PC 폴리카보네트로 선택을 했어요. 말랑말랑하죠? 얹어주시면 될 것 같아요. 이제 스위치 체결할 수 있는 구조가 갖춰졌습니다. 배터리를 쓰는 걸 별로 좋아하지 않기 때문에 약간 올드한 스타일이에요. 그래서 배터리는 만약에 가능하면 좀 빼도록 할게요. 빼진다. 자, 이렇게 배터리가 빼집니다. 이렇게 두 개를 빼주시면 됩니다. 왜냐면 지금 뭐 넣을 게 딱히 없어요. 무선 좋아하시면 그냥 그대로 쓰시면 돼요. 자, 지오웍스에서 구매한 마키아또. 네, 잘 됩니다. 크림으로 가는 김에 요 달고나 한글 베이스로 까보도록 할게요. 좋은 게 뭐냐면 요 색이 너무 이뻐요, 솔직히. 자, 어떡하지? 그 캐스켓 고무를 장착해 보도록 하겠습니다. 요 장착하는 게 제일 쉽잖아요. 그래서 요거 장착할 때가 제일 뿌듯한 것 같아요. 마지막 하나, 그러면 13개가 전부 장착되는 것 같아요. 이 스페이스바랑 스테이블라이저 쪽만 조립을 했는데 엔터 소리가 마음에 들어요. 시프트 쪽은 항상 이 왼쪽 시프트는 항상 어느 키보드인지 약간 좀 먹먹한 감은 있어요. 근데 스페이스바가 잘 잡혀가지고 그것만으로도 일단 만족을 하고 있습니다. 도트보드 체결이 약간 좀 불편하긴 한데 크게 무리는 없어요. 이런 식으로 조립을 완료하였습니다. 아래면 사이드 프로파일, 윗면
뒷면